সিলেটর অনেক রাস্তাঘাট কুনবায়দি পিচ অইছে আর কুনবায়দি ঢালাই অইছে, কেউ কইতো পারে না, কেনে জানইন নি ভাই? প্রবাসী অকল দেশো আইছে, এলাকার ফুরদিন দেখিয়া ধরছইন চাচা অউ রাস্তাখান্তা পিচ করি দিলা, হে দিলাইছে ভাই। মজার বিষয় অইছে রে ভাই, অউ সিলেটর মানুষ এখন রাস্তার লাগি ঢাকাত যাইতা পারে না ভাই। সকাল 11টার সময় যদি আপনে বিমানো উঠইন, রাইত 11টার আগে লন্ডন যাইবা গি সিলেট থাকি, কিন্তু সিলেট থাকি ঢাকাত যাইতে লাগি যায় 18 ঘন্টা, 20 ঘন্টা, 24 ঘন্টা ভাই। আমরার গ্যাসে সারা বাংলাদেশ চলে, আর আমরা গ্যাস পাই না, সিলিন্ডার দি গ্যাস জ্বালানি লাগে। এই দুঃখ কারে কইতা কছাইন ভাই আপনে, দুঃখ আর তো জাগা নাই। আজকে খুব ভালা লাগের, আমরা ঐক্যবদ্ধভাবে দল মত নির্বিশেষে মুরব্বীর নির্দেশে আমরার মানুষ রাস্তাঘাটো আইজ নামছে। খুব ভালা লাগের, 1 ঘন্টার লাগি দোকানপাট হকলতা বন্ধ, একবারে চার দোকান থাকি লইয়া একবারে five star hotel হকলতা বন্ধ। আলাদা একটা ভালা লাগছে, ডাক্তর থাকি লইয়া মাস্টর, আম জনতা থাকি লইয়া ছাত্র জনতা হকল রাস্তাত আইজ। নেতা অকল তো আর আছইন, তান নির্দেশে আমরা হকল নামছি। দল মত নির্বিশেষে আমরা সিলেটবাসী যে ঐক্যবদ্ধ, আমরা স্বার্থে অইতাম পারি, ইখান বিশ্ববাসী আবার দেখছে রে ভাই। এবং এই মুহূর্তে ইটা জরুর আছিল রে ভাই। আমরা সিলেটি অকল খুব আবেগী রে ভাই। সিলেট আইয়া যখন নেতা অকলে আইয়া সিলেটি মাতিলাইন দুই এক কলম হিকিয়া, আমরা আলাদা মনুন একেবারে শান্তি অই যায় আমরা সিলেটবাসী। সেলিব্রিটি অকল আইয়া যখন সিলেটি ভাষায় থুড়া মাতিলাইন, কিতা খবর, ভালা আছইন, আমরা তো খুব আবেগী, আমরা খুশি অই যাই। কিতা পাইলাম না পাইলাম, ইতা লইয়া আমরা চিন্তা করি না। কিন্তু দিন শেষে রে ভাই, আবেগ দিয়া অর না। আমরা সিলেটি মানুষ একটু সহজ সরল, আধ্যাত্মিক এলাকার মানুষ, আমরারে বুঝ দেওয়া যায় খুব সহজে। কিন্তু এখন তো ভাই জানার উপরে উঠি গেছি। এখন আমরা কষ্টগুলা দৃশ্যমান অই যার, আমরা বুঝরাম যে আমরা এখন কষ্টত আছি। ভালা লাগের দীর্ঘদিন পর আমরা ময় মুরব্বী অকলে আবার মাঠো নামছে। কেনে মাঠো নামছে? মাঠো তো নামলা না মানে। জানার উপরে উঠে মাঠো নামছে। এখন অইলো গি রে ভাই, আমরার অউ যে সমস্যাগুলা আছে, দৃশ্যমান সমস্যাগুলা আমরা সমাধান করা উচিত। আমরা যাতে আমরা টেকা কান্দাত আমরা জুত করি যাইতাম পারি। দরকার অয় বিমানর আরো কিছু বাড়াউক্কা আপনারা ফ্লাইট, ট্রেনও আরো বগি বাড়াউক্কা। আমরা যাতে একবার কম সময়ের মধ্যে ঢাকা যাইতাম পারি। রাস্তাঘাটও কাম চলের, সময় লাগবে, ইখান ঠিক আছে, কিন্তু আমরা যে রাস্তা মুখে আমরা আগে যাইতাম, ওখান থেকে যাতে একটু ক্লিয়ার থাকে। দরকার অয় আরো ফোর্স বাড়াউক্কা, যাতে জ্যাম টাম ইটা না লাগে। এগুলা কিন্তু এখন জানার উপরে উঠি গেছে। ভিডিও শেষ করার আগে একটা কথা কই রে ভাই, দিন শেষে আমরা সিলেটির সুখ দুঃখ কিন্তু আমরা সিলেটিরাও বুঝতে অইবো। আমরা সব বিষয়ে আমরা ঐক্যবদ্ধ থাকতে অইবো, বিশেষ করি আমরা সিলেটর স্বার্থে। আমরা সিলেটি, এক সিলেটির লাগি আরক সিলেটির মায়া মহব্বত ইটা আস্তে আস্তে হরি যায়। কিতার লাগি হরের ইটা আমরা বুঝিয়ার না, তবে আমরা এগুলা আবার জরুর। আমরা ময় মুরব্বীর কথা আরো হুনতে অইবো। দল মত নির্বিশেষে আমরা ঐক্যবদ্ধভাবে থাকতে অইবো আমরা সিলেটর সেবায়। আমার বেশি অউ জিনিসটা খারাপ লাগে। আমরা দেখউক্কা, আমরা সিলেটর একটা গাঁওর একটা টুর্নামেন্টো আমরা জাতীয় পর্যায়ের প্লেয়ার অকলরে লইয়া আইও, টেকার মুখা চাই না। আমরা সিলেটি অকলর ডায়লগ অইলো গিয়া, খেলা সুন্দর অইতো টেকা যাও।